네, 안녕하세요. 베이슨입니다. 자, 우리 Today's the 2nd of May, 우리 Monday class 수업을 시작을 해보도록 하겠습니다. 자, 일단은 전반부 내용 정리부터 한번 가보도록 할게요. I'm not going to sleep. 저는요, I'm not going to 해서 일단 not을 한번 빼볼게요. 자, 그럼 I'm going to sleep 하면은 나는 잘 예정입니다라고 여러분들이 지금까지 많이 얘기했던 부분이에요. 그래서 I will sleep 해도 괜찮습니다. 그런데 I will sleep 같은 경우에는요. 지금 약간 즉각적인 약간 미래. 그래서 instant라고 그렇게 좀 얘기를 하시면 좋아요. 그래서 즉각적인 미래. 그래가지고 지금 당장 하려고 하는 미래, 그 다음에 좀 의지에 대한, 그래서 하고자 하는 의지가 조금 담겨있다라고 하면은 I'm going to sleep 같은 경우에는요. 예전부터 조금씩 생각을 했었던 부분이에요. 그래서 이거를 뭐라 그랬어요? 방금 전에 무엇 할 예정이다라고 얘기할 수가 있었던 부분이 I'm going to가 될 수 있었던 부분인데 이거 두 개를 혼용해서 쓰셔도 크게 문제는 되지 않아요. 아시겠죠? 자, 그래서 근데 지금 여기서 좀 제가 얘기하고 싶은 건 여러분들에게 instant future랑 그런 것들을 얘기하려고 하는 게 아니고 not이 어디 들어간지 그게 여러분들에게 많이 헷갈려요. I'm going to not이 아니에요. I'm not going to sleep이 됩니다. 자, 그러면은 나는 무엇 하지 않을 것이다 라고 할 땐 요건 쉽죠. I will not sleep 해가지고 이 will not 같은 경우에 뭐로 할 수 있다? I won't 해가지고 won't로 얘기하는데 t 사운드 안 들린다 그랬어요. 그냥 won't. 그래서 t 사운드가 지금은 제가 이렇게 얘기하니까 들리지만 I won't sleep 하면은 당연히 못 들으실 수밖에 없어요. I won't sleep이야. won't sleep. won't sleep. won't sleep 이렇게 되기 때문에 T 사운드 안 들립니다. 요거 나중에 발음 얘기할 때 후반부에서 다시 한번 더 말씀드릴게요. 그래서 여러분들 I'm not going to가 되는 거 이거를 정확하게 얘기를 해주셔야 됩니다. 이거 어순 트레이닝에서도 좀 강조해서 얘기를 했었어요. 그래서 I'm not going to sleep in the same room인데 여기에서의 sleep in은요 그 늦잠 자는 oversleep의 의미가 아니고요 같은 방에서 자는 그거를 얘기했던 겁니다. 그래서 sleep in the same room 해가지고 같이 잘 수가 없다. 같은 방에서 잘 수가 없어. 누구랑? With my husband이랑. 그래서 남편이랑 같이 잘 수가 없어요. 자, 근데 이렇게 하고 끝나면 됩니다. 아, 나 정말 못 자겠어요. 약간 그렇게 얘기를 하는 거죠. 근데 이거를 참 요즘 정말 못 자겠네요. 못 자겠네요. 이제는 정말 못 자겠어요. 그렇게 조금 얘기를 할 때 anymore 이라고 좀 강조해 주는 얘기를 좀 보실 수가 있어요. 그런데 여러분들이 여기에서 그러면은요 여기 no more 들어가도 되나요? 라고 그렇게 고민하시는 분들도 있을지도 몰라요. 자, 조금 어려운 얘기일 수 있을 것 같은데요. 일단은요 anymore 같은 경우에는 뭐 definite 아니면 permanent 해가지고 이제 완전히 딱 끝내버린 거예요. stop of an action 해가지고 그 action을 그래서 행동을 완전히 그냥 지금 딱 종결을 딱 지어버린 거죠. 자, 그래서 any longer랑 뭐 synonym 해가지고 같은 의미로 활용이 된다. 그래서 Janice는요 does not work 해서 일하지 않는데요. for Coca-Cola Inc. 해가지고 코카콜라 INC에서 더 이상 일하지 않습니다. 라고 해서 anymore 이렇게 쓸 수가 있습니다. 라는 얘기예요. 자, 그러면요. The first sentence에서 이 first sentence가 첫 번째 문장이 의미한데요. Janice는 used to work 해가지고 used to work 많이 얘기했습니다. 제가 used to 동사는 옛날엔 무엇 했었는데 라는 얘기죠. 지금 안 한다는 얘기. 그러니까 일을 옛날에 했었어요. 그래서 for Coca-Cola Inc.에서 일을 했는데 in the past 과거에 했는데 but this sentence를 얘기하는 지금은 is being said 해서 말을 합니다. She has stopped 해서 stop working there 해서 뭐예요? 이제는 더 이상 일을 하지 않는다는 얘기예요. 그래서 더 이상이라고 얘기할 때 anymore 이거 많이 보실 수가 있어요. 그래서 usage 한번 봅시다. 사용을요 이렇게 할 수 있어요. position of anymore. 그래서 anymore 같은 경우에는요 at the end of the sentence에서 항상 웬만하면 거의 끝에 붙는 걸 많이 보실 수가 있을 겁니다. 자, 그런데 여러분들이 이렇게 끝나는 부분에만 보실 수 있는 거는 아니고요. 자, 그럼 지금까지 봤었던 anymore 같은 경우에는요. 여러분들 부사의 위치였습니다. 왜냐면 at the end of the sentence였잖아요. 그래서 항상 문장 끝에 부분에만 있었지만 여러분들이 이제 anymore 문장 중간에서도 보실 수 있다는 얘기예요. You can put anymore in the middle of your sentence 해가지고 문장 중간에도 들어갈 수 있다고 얘기를 하는데 What I don't want to eat 해서 여기까지만 하면 어떻게 돼요? 내가 먹고자 하지 않는 것 이란 얘기로 우리 주어가 됩니다. 그래서 it's junk food에서 junk food예요. 그런데 이거를 조금 더 강조를 해주는 거예요. 내가 더 이상 먹고 싶지 않은 것에서 지금 이거는 어떻게 되는 거죠? at the end of the sentence잖아요. 그렇죠? 그래서 지금 여기는 부사의 위치예요. 왜요? 문장 전체를 꾸며주거나 혹은 동사를 꾸며주는 거였기 때문에 자, 근데 이거 같은 경우에는 the couple doesn't want to have any more babies 해서 이 커플들은 더 많은 아이들을 갖고 싶지 않다.
babies 명사를 꾸며줬기 때문에 형용사의 위치에 있는 겁니다. 자, 근데요, 여러분들이 이렇게 형용사의 위치에 있을 때를 하나만 더 볼게요. I don't want any more chocolate 해가지고 더 많은 초콜릿을 원하지 않는다 라는 얘기로 명사를 꾸며주는 any more는 대체 어떤 뜻이냐, 이것도 아까 전에 얘기했던 그 부사로 더 이상 이제는 그런 의미로 활용이 되는 것이냐, 비슷한 의미지만 여기서 얘기를 하는 거는요 이런 거예요. This sentence means 해서 의미를 합니다. I don't want additional chocolate now. 지금은 더 이상 추가적으로 먹고 싶진 않지만 But if you offer me chocolate next week 해서 다음 주에 나한테 그걸 offer를 하면은 I might 해서 I might accept 해서 나는 아마 받아들일 겁니다. It doesn't mean 의미를 하는 게 아니에요. That I will never eat chocolate again. 그래서 내가 이제 더 이상 초콜릿을 먹지 않겠다라고 아예 그냥 affirmative하게 그냥 완전히 확정적으로 얘기를 하는 건 아니고 나 지금 당장 하지 않을 거야. 그러니까 지금 당장은 지금 당장은 초콜릿 안 먹을 거야. 야, 나 지금은 이제 애기 안 낳을래. 그런 식으로 베이비를 꾸며줄 때나 초콜릿을 꾸며줄 때는 여러분들이 이렇게 약간 조금 애매한 의미로도 얘기를 할 수가 있다 라고 얘기를 했던 부분이에요. 그래서 anymore 같은 경우에는요 이렇게 두 가지로 띄어가지고 두 단어로 two words로 얘기하셔도 되고요, 그냥 한 단어로 anymore 얘기하셔도 됩니다. 이거를 anymore 띄면은 영국식이다, 안 띄면 미국식이다 라고 하는데 여러분들은 그렇게까지 두 개를 나누실 필요는 없을 것 같고요. 자, 그럼 우리 no more도 한번 봅시다. anymore랑 뜻은 똑같아요. A definite and permanent stop of an action 해가지고 아예 그냥 완전히 확정적으로 그냥 딱 일이 딱 끝나져 버린 거예요. 그래서 there are no more eggs in the fridge 해가지고 일단 more 빼볼게요. 자, fridge는 refrigerator 해가지고 냉장고의 줄임말입니다. 자, 그래서 there are no eggs in the fridge 하면은 뭐예요? 달걀이 없다. 근데 어떻게 되는 거? No more fridge가 되면은 그러면은 you or someone else가 누군가 나머지가 ate 먹어버렸어요. All the eggs 해가지고 모든 eggs를 다 먹어버렸다. 그래서 더 이상 없다라는 얘기가 되는 거죠. 자, 이것도 다 마찬가지. 그래서 나무가 forest에 없다, 초원에 없다라는 거. 그래서 there's no more water in the bottle 해가지고 병에 없다. 자, 그러면은 meaning to 두 번째 의미로는요, when you want to say 해서 만약에 여러분들이 말하고 싶을 때 someone is dead 해서 죽은 사람에 대해서 말하고 싶을 때는 the old famous old lady 해가지고 유명한 lady는 is no more 더 이상 없습니다 라는 얘기로 그거는 she's dead랑 똑같은 얘기가 된다는 얘기죠. 그래서 여기서의 in such cases의 no more는요 usually comes at the end of the sentence에서 no more 지금까지는 사실 이거 같은 경우에 there is였기 때문에 있다라는 얘기였기 때문에 그랬지만 여기는 어떻게 되는 거죠? The famous old lady is no more 이렇게도 더 이상 없습니다. 이렇게도 쓸 수가 있다라는 얘기예요. 자, 혹은요, saying that an action or practice가 will not be accepted any longer. 그래서 더 이상 허용되지 않았을 때, no more war 하면은 이제 더 이상 전쟁은 없다. 막 이렇게 되는 거죠. 근데 war no more 보다는 no more war 이렇게 많이 보실 수가 있을 거예요. 자, 그러면은 silent no more 하면은 침묵은 더 이상 없다라는 얘기가 되는 거죠. 그래서 will not be silent anymore 해가지고 우리는 이제 뭐예요? 더 이상 침묵할 필요가 없다. 자, 그러면은 우리 문장을 몇 개를 좀 더 보도록 합시다. 자, 제가 한 번 더 정리를 한번 해드리면은요, no more, anymore 크게 차이는 없습니다. 그런데 여러분들이 하나 중요한 부분은요, no more가 나왔을 때는 웬만하면은 그 문장에 부정이 나오면은 어색해지고요. 그 다음에 anymore 같은 경우에는요, 그 문장에 부정이 있어야지만 anymore를 쓸 수가 있다. 라는 것까지 같이 알아두셔야 될 것 같아요. 그래서 똑같은 얘기예요. I can bear it 하면요, 나는 참을 수가 있다. 근데요, I can bear it 하면은 나는 참을 수가 없다. 그런데 no more가 들어가면은요, 나는 참을 수가 없다라는 얘기예요. 더 이상 참을 수가 없다. 근데요, 나는 참을 수가 없습니다. 더 이상이 됐던 부분이에요. 그래서 여러분들이 I can't bear it anymore 혹은요, I can bear it no more 이렇게 두 가지의 문장으로 써 주시면 되겠습니다. 그래서 여기서 주의하라고 이렇게 얘기를 하고 있어요. double negative 쓰지 마라. 이중부정 쓰지 마라. 자, 그러면 여기다가 뭐를 써야 돼요? anymore를 쓰란 얘기예요. 아시겠죠? 그래서 이런 식으로 써주시는 것까지 같이 알아두시면 되겠습니다. 이거 좀 어려웠던 부분이에요. 그래서 no more를 여기다가 쓰려면은요, I'm going to sleep in the same room with my husband no more 이렇게 썼던 부분이 돼야 됐던 부분이었어요. 그래서 why did you have an argument? 해서 argument 같은 경우는 뭐죠? 약간의 논쟁 같은 거를 좀 얘기할 때 argument라는 거죠. 그러니까 사실은 did you guys 에서 여기서의 did you에서 너는 이게 너란 얘기도 있고요. 혹은요 your couple 이란 얘기잖아요. 그래서 여기서
guys라는 것도 많이 보실 수가 있어요. Did you guys랑 혹은 아니면 Did your couple 이렇게 얘기를 할 수가 있었던 부분이에요. 그래서 사실 여기에 fight를 보실 수도 있어요. 혹은 여기에 have a fight라고 해도 상관없습니다. 네, fight 자체를 이렇게 명사로도 쓸 수 있거든요. 그래서 have a fight, 뭐 fight 해가지고 약간 근데 argument 같은 경우에는 약간 뭐 그렇잖아요. 뭐 그런 거 뭐 이런 식으로 얘기해가지고 좀 언성이 조금 높아지는 거면은 have a fight 같은 경우에는 야 너가 저쩌고 해가지고 약간 이렇게 손가락질하면서 약간 대판 싸우는 그런 느낌 있죠. 그래서 약간의 argument는 조금 더 약한 의미라고 하면은 fight 같은 경우에는요 정말 옆집이 다 들을 만큼 대판 싸우는 그런 느낌이라고 보시면 돼요. 아시겠죠? 그래서 이 정도는 약간의 그냥 서로 그냥 뭐 그런 거잖아요. 뭐 당신도 그렇잖아요. 그런 식의 정도의 argument예요. 아시겠죠? 그래서 argument랑 fight랑의 약간의 의미 차이가 약간 좀 있으니까 알아두시면 좋겠습니다. 그래서 Why did you have an argument? 했더니요 No, 그런 거는 아니야. 근데 he snores에서 snore가 뭐냐면은요 코골이를 하다란 얘기예요. 근데 많이라고 얘기하니까 a lot이 됐던 부분입니다. 자, 그런데 여러분들이 이 a lot 같은 경우에는요 이거는 부사예요. 그래서 많이란 얘기예요. 그렇기 때문에 여러분들이 a lot of와 a lot의 의미 차이를 구분을 지셔야 되는데요. a lot of는요 아까 전에 봤었던 우리 형용사처럼 명사를 꾸며주는 겁니다. 그래서 많은 사람들, 많은 arguments 이런 것들을 얘기하는 거예요. 근데 a lot 같은 경우에는요 우리 동사랑 뭐 형용사랑 명사를 꾸며주는 거기 때문에 이건 어떻게 되는 거죠? 코곤다. 많이가 됐던 부분이요. 아시겠죠? 그래서 여러분들이 이거를 정확하게 두 개를 구분을 지셔야 되고요. He snores a lot 해가지고 많이 코골아요 라는 얘기죠. 자, 그래서 snores a lot 해도 되고요. snores loudly 심하게 코곤다. 지금 이것도 부사죠. 어떻게 돼요? 크게 란 얘기잖아요. 그래서 he snores loudly 라고 하면 엄청 크게 코곤다. 이거는 많이 코곤다. 두 개 의미 차이가 살짝 있을 것 같아요. 근데요 이렇게 한 번 더 다시 얘기하네. So it's too loud 해가지고 이거 조금 너무 소리가 시끄러워요 라고 그렇게 얘기했어요. 지금 여기서는 loud는 또 형용사가 됐던 부분이죠. 그래서 No, he snores a lot, so it's too loud. 그래서 너무 loud해요. 그래서 여러분들이 여기서 이것도 아셔야 되는 게 너무나 형용사에서 무엇 할 수 없다라고 얘기할 때는요 It's too loud to sleep 하면은요 여기서는 너무나 형용사에서 잠을 잘 수가 없다라고 할 때는 여러분들 투투용법이라고 많이 배우셨을 거예요. 투 형용사에서 to 동사를 할 수 없다까지 같이 알아두시면 좋겠습니다. 그래서 So it's too loud to sleep, man 이렇게 얘기했던 부분이에요. 그랬더니 Does he just snore? 해가지고 그냥 코만 고는 거야 라고 할 때 just는요 여기서는 그냥 단지 그래서 just only snore 해가지고 only가 거의 빠져있는 느낌이다라고 보시면 돼요. 그래서 그냥 단지 코만 고는 거야 or 혹은 Does he talk in his sleep? 해가지고 자 여기서 또 얘기할 수 있는 부분이 뭐냐면 이거는 in one's sleep 같은 경우에는요 snores in the sleep 하면은요 이렇게도 얘기할 수 있던 부분이에요. 그래서 he snores in his sleep a lot 하면은 그가 잠자는 도중에 란 얘기예요. 아시겠죠? 그래서 in one's sleep이 되면은요 잠자는 도중에 동사를 하다. 그래서 he snores in his sleep 하면은 야 그는 잠자는 도중에 코골아. 자 그러면은요 he talks in his sleep 하면 어떻게 되겠어요? 야 걔는 잠자는 도중에 막 말해. 그렇게 얘기를 했던 부분이에요. 아시겠죠? 자 그래서 does he talk in his sleep 해가지고 자 걔는 지금 잠자는 도중에 말도 하니가 되는 거죠. to가 됐으니까요. 그랬더니 he just snores 그래도 조금 낫네. 어떻게 돼요? 그냥 코만 골아. You know, 너 알잖아. As you know, I'm sensitive 해가지고 내가 조금 굉장히 sensitive한 거 알잖아. 굉장히 좀 민감한 거 알잖아. 라는 얘기. 그래서 나도 알지 라는 얘기로 yeah 해도 되고 나도 알아 라고 할 때는 I know 해가지고 know에다 좀 강세를 찍어주시면은 그래 나도 알지 그렇게 되면 I know 라고 그렇게 얘기할 수도 있는 부분도 알아두셔야 됩니다. 이것도 많이 말씀드렸던 부분 그러면 이라고 할 때 자 then은요 and then의 의미로 우리 process에 관련돼 되어 있는 부분입니다. A 하고 나시고요 and then 그리고 나서 B 하시고요 란 얘기예요. 근데 지금 여기선 순서가 아니기 때문에 2번이 정답이 되겠죠. So 그러면 이라고 할 때 요걸 알아두시면 좋습니다. 그래서 so 그러면은 have him sleep을 해버려 란 얘기예요. 자 그런데 여러분들 갑자기 have가 나온다고 해서 가져 라고 하면은 또 여기서 또 이상해집니다. 자 이거는요 have 혹은 make 혹은
get이 될 수가 있습니다. 자, 근데 여기에서 여러분이 알아두셔야 되는 부분은요. make가 가장 센 의미, 그 다음에 have가 중간의 의미, 그 다음에 get이 어떻게 보면 가장 약한 의미로서 여러분들 무엇하게 시키다 라고 얘기할 때, 그래서 이거를 어려운 말로 사역동사라고 얘기를 하는 걸 보실 수가 있을 거예요. 그래서 causativ이라고 얘기를 하는데, 자, 일단은 이건 make는 뭐뭐하게 만들다란 얘기로 강제적인 느낌이 조금 들어가 있을 때, have 같은 경우에는요 조금 더 강제적인 부분보다 조금 더 약한 의미, 뭐뭐 하도록 조금 더 시키는 부분, 조금 더 부탁하는 부분이다라고 하면은요, get이 들어갈 때는요 약간의 조금 설득하는 느낌이 있다라고 그렇게 이해하시면 되겠습니다. 이건 조금 더 어려울 수 있는 부분인데요, 일단 여러분들이 기억하셔야 되는 부분은 일단 이것만 기억하세요. make 사람 동사, have 사람 동사, get 사람 to 동사. get이 들어갈 땐 to를 넣으시는 게 좋습니다. 넣지 않으면 약간 또 문법적으로 또 어색해지는 부분이 좀 있으니까 이것까지 같이 알아두시면 좋을 것 같아요. 아시겠죠? 그래서 뭐뭐 하도록 조금 사람을 만들 때는요, 우리 make 사람 동사 요거 알아두시면 좋습니다. 근데 여기서는 make가 아니고 have가 되는 거죠. make가 되면 약간 조금 더 명령이 조금 된다라고 그렇게 알아두시면 좋을 것 같아요. 그래서 have him sleep 해가지고 자게 만들어, on his side 해가지고 그의 방향으로 자게 만들어 라고 얘기를 하는데, 여기서 his side는요 뭐 당연히 your side가 될 수도 있고요, my side가 될 수도 있습니다. 자, 어때요? your side 그 다음에 my side 해가지고 여러분들이 잘 때 그 side를 그렇게 구분을 지어 주시면 되는데, 사실 이거는요 크게 의미가 있는 건 아니고, 차라리 여러분들이 왼쪽으로 누워서 자, 오른쪽으로 누워서 자, 그거를 여러분들이 정확하게 구분을 지어 주실 때는요 이런 식으로 left side 라고 하면 어떻게 되겠어요? 왼쪽으로 누워 자란 얘기예요. 아시겠죠? 당신의 기준에서. 혹은요 right side라고 하면 어떻게 되겠어요? 오른쪽으로 누워서 자라는 얘기에서 on your right side가 되는 거겠죠. 그래서 당신의 기준에서, on이 어떻게 보면 당신의 기준이라는 얘기죠. 그래서 on your right side라고 하면은 당신의 기준에서 오른쪽. 이거는 제가 우리 방향 얘기할 때 많이 설명드렸습니다. 뭐 마트 찾아가고 막 이럴 때. 자, 그래서 on your left side는 당신의 기준에서 왼쪽으로. 자, 그러면은 무조건 이렇게 할 때, 그래서 sleep on one's side 하면은 당신의 기준에서 잠을 자다 라는 얘기죠. 그래서 이렇게 기대서 자다 이렇게 얘기할 땐 sleep on one's side라고 그렇게 얘기하는 부분 알아두시면 좋고요. 그 다음에 여러분들 무조건 이렇게 한쪽으로만 기대서 자세요. 저는요 개인적으로 이렇게 엎드려서 자는 편입니다. 그럴 때는요 sleep on stomach 이라고 얘기하시는 거 보실 수가 있어요. stomach이 뭐라 그랬죠? 배라 그랬잖아요. 배. 그래서 위, 배 막 이런 거 얘기할 때. 그래서 stomach, 제가 stomach ache 할 때, 우리 배통 얘기할 때 그때 말씀드렸던 부분이에요. 그래서 배를 깔고 자는 사람을 이제 또 face down 하는 사람이다라고 그렇게 또 얘기하는 사람들이 있어요. 자, 그러면은 fetal이라고 얘기하는 게, 이게 fetal이 뭐냐면은 뱃속에 있는 태아처럼 자는 사람들을 바로 fetal sleeper라고 그렇게 얘기를 해요. 그래서 여러분들이 이 fetal 한두 개 자다라고 얘기를 할 때 새우잠을 자다라고 한국 사람들이 얘기하는 거 있죠. sleep 자는데요 curled up 하게 자는 거예요. 그래서 curl이 뭐냐면은 이렇게 꼬부라지는 거 있죠. 그래서 curled up 해가지고 이렇게 꼬부라지게 자는 애들을 바로 sleep curled up 해가지고 fetal 하게 자는 거. 그래서 이렇게들 많이 자신다 해서 이 정도. 그 다음에 하나가 더 있다. 하나는 그냥 어떻게 보면은 어떻게 자는 거죠? 등을 대고 자는 거. 그러면은 sleep on his 뭐 once 해가지고 once로 얘기합시다. 그래서 once back이 되겠죠. 그래서 등을 얘기할 때는 back이 돼요. 그래서 once만 되는 건 아니고요. once 자리에 더를 쓰셔도 됩니다. 그래서 sleep on the back 해도 됐던 부분이에요. 아시겠죠? 그래서 then 그러면은 have him sleep on his side 해도 되고요. on the side 해도 상관없었던 부분이에요. 아시겠죠? 그래서 기울여서, 그래서 그냥 기대서 자라고 해봐 했더니요. he shouldn't lie on his back 해가지고 뭐예요? lie는요. 거짓말 하다예요. 근데 지금 그렇다고 그는 할 수 없니? 거짓말을 등에다가 거짓말을 할 수 없니라고 얘기를 하면 갑자기 내용이 이상해집니다. 여러분들 거짓말 하다만 있는 게 아니란 얘기예요. lie는요. lie는 일단은 이거를 약간 얘기를 할게요. 거짓말을 했다라고 얘기할 때는 lied가 됩니다. 그래서 대체적으로 lie 다음에 to가 많이 나와요. Don't lie to me 라고 할 때, 야 나한테 거짓말하지 마 라고 할 땐 Don't lie to me 이렇게 많이들 얘기하셨죠. 그런데
여러분들 눕다라고 할 때가 있을 거예요. 내가 자발적으로 누울 때요. 자발적으로 눕다라고 할 때는요. lie, lay, lay이라고 얘기를 합니다. 그런데요. 여러분들 누군가가 여러분들 눕힐 때가 있을 거 아니에요. 그렇죠. 그럴 때는요. 누군가가 누구를 눕힐 때 쓰는 표현은요. lay 하고 나서 laid 하고 나서 laid예요. 그래서 얘는요. 누군가를 항상 꼭 나와야 되지만 내가 자발적으로 눕는 거기 때문에 여기는 어디에 눕는가. 그래서 어디에 눕는가만 그것만 나오면 되지 누구를 눕힌다라는 게 아니기 때문에 여기는 목적어가 나오지 않아요. 이거를 정확하게 구분을 지어주시면 좋겠습니다. 여러분들 이거 많이 배우셨을 거예요. 뭐 이거는 타동사기 때문에 목적어가 필요하고 막 이렇게 어려운 얘기로 많이 배우셨을 텐데 그렇게 기억하지 마시고요. lay가 될 때는 누군가를 눕히는 거기 때문에 누군가가 나와야 하고요. 이거의 이 line은요. 내가 그냥 들어 눕는 거기 때문에 누군가가 필요하지 않다. 그렇게 기억을 하시면 되세요. 그래서 he shouldn't lie on his back 해가지고 일단은 he should로 얘기해 볼게요. 그럼 he should lie on his back 하면은 그는 등으로 잠을 자야 될 겁니다. 등을 자야 됩니다. 라는 얘기가 되죠. 자, 이거 should 같은 경우에 너무 의무로 너무 가는 것보다는 적당한 강력한 제한 정도 그렇게 얘기하시는 게 가장 좋아요. 그래서 he should lie on his back. 그래서 너의 남편이 your husband가 야, 좀 등으로 좀 잠을 자야겠다라는 얘기예요. 그런데 he shouldn't lie니까 어떻게 되겠어요? 그는 잠을 자지 않아야겠다라는 얘기가 되겠죠. 그래서 등으로 누우면 안 되겠다라는 얘기예요. 그런데 이렇게 한번 얘기를 한번 해봅시다. Shouldn't he lie 해가지고 그러면 이렇게 되면 어떻게 되겠어요? 야, 그러면 너의 남편은 등으로 자야 되지 않겠니? 라고 그렇게 의문형으로 물어봤던 거죠. 야, 그러면은 네 남편은 등으로 잠을 자야 되지 않겠니? 라고 했더니 No, he shouldn't 해가지고 그는 그렇게 잠을 자면 안 돼 란 얘기죠. 왜냐면 I heard that 내가 들었거든. Sleeping on one side 해가지고 등으로 잠을 자는 것보다는 길에서 잠을 자는 것들이 can be helpful 해가지고 뭐겠어요? 훨씬 더 도움이 돼. useful 같은 경우 약간 유용한이라고 얘기를 하면은 helpful 같은 경우에는 약간 도움이 되는. helpful과 useful의 의미는 거의 비슷한 의미지만 이거는 약간 유용한, 이거는 도움이 좀 되는 정도로 좀 이해를 하시면 좋겠습니다. 아시겠죠? 그래서 이게 on one side가 on the side로 해도 상관이 없었던 부분까지 같이 기억을 해 주시면 되겠습니다. 아시겠죠? 아, 그리고 이것도 한번 얘기합시다. sleeping 하면은 잠자는 것은 이란 얘기예요. 자, 그 다음에 잠자 명령이 되면 sleep. 자, 그 다음에 to sleep이 되면 제가 뭐라 그랬죠? 잠자기 위해서는까지 같이 기억을 해 주시면 되겠습니다. 그 다음에 I heard 하면 내가 뭐라고 들었다까지 같이 기억을 해 두세요. 아시겠죠? 자, 수고 많으셨습니다. 우리 후반부 영상에서 뵙도록 할게요. Can we get another bottle of champagne for the table? Don't worry. 자, 그래서 don't worry, 걱정하지 마. It's my treat. Tested the hair evidence. Why would you do that? Because I thought I was... Oh, I assure you, we are hard at work. Absolutely.